you're on the phone with your girlfriend. She's upset. She's going off about something that you said. 'Cause she doesn't get your humor like I do. I'm in the room. It's a typical Tuesday night. I'm listening to the kind of music she doesn't like. And she'll never know your story. Kau ketuncil wa Texas pana Indianapolis atiang ni. O gin ka gin na. Kampu o kam dong sin kam na om. Taja ngau o gin ka gin alam na Iowa na sem. Ina taja ngau ni di simung cha lo lo. Taja kau ketun nawa the CF di kanom tua hum sela. Ni tak kat ka ki khop ke yuwa le. Tua upapan ugin kong nasetin. Na ngau te na khop ki te hum sela hum pai lo. Na hiruk sino na tu hiruk sino che. Taja ngau ugin hum. He lada na le tong kong naset. Le tong. No usan ni taka lum sel pai lo. Min hum sel che tale aman lum sel. Apa? Kaya. Siapa kual tomin? Nak kalau? Adingkin bet. Usah kau kita kaya. Jelek tu boleh. Siapa kual tomin? Wah, tuh mang lama. Bamiton kong jua apa yun? Kacang lah. Bamiton lewo, nana nam som nam ni dam sak te dam te ye. Kacang lah. Alai dia kan. Pukul tong bang na teng dam sak aya. Sa cang a cia pual tong is safe lo eh. Yo, nang le ye. Nang le ye cia. Nol nol ke. Ya, mancing mana? Hade, hade Malaysia, cia kantor. Dia kam to kam to kam kita putih kau mesti nak om lah, boleh? Ia lah kau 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 buat lah, kau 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 buat lah. Siap tek tek siap siap tumpel ni, siap lu to siap di to siap kam to. Tuan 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 lu kau buat pel. Oh lu kau eh tuan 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 ada si. เราอะไรเราอะไรก็มาอุ่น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 เราอะไรก็มาอุ
Tua, dia dina hoi lena hoi manginom. Che aci kuai ta. Tua, patata. Jin gan ta. Alam pa to send you Halloween. May gumtak alam kaya tutle. Siya siya niyo. Paipin.
bằng nên khá nên ta khá khá sắc thuộc khí thế này và lớn pha tới cái tòa ngã trên tí pha lớn luôn đang việc đi na hội lên na hội bằng nhau mình chị này biết đi nó na sợ luôn còn cái nôm này cái nào chị ta chúng cái nưng à chúng khai đi qua nhà con bé bà khăn nề này bà nề chắc à còn đi đường cầu kiến diện bên bên lâm ca em nuôi tôi lại chắc à em ta à anh nào nổ à cái này nè India out mà India out mà chứ phải India out mà tao tính ก็จะตัวอาราสวจังอ่ะน้องรวยจังอ่ะตัวสวจังอ่ะบอลสิอุ่นบอลหนุนบางเสียงสุดเสียวแล้วเราจีบตัวเป็นเชยเอ๊ะมันเป็นจริงๆเนี่ยจีนว่าไม่ใช่เราอุ่นเป็นนั่งอินเดียนะอุ่นมากว่าสุดเสียวแล้วเตียงเขาตักได้แล้วมั้งดูมั้งเว้ยต้องตอมปลาอยู่ ก็เลยเอ้าถ้าเป็นคนมาแข่งจริงหรือว่าจริงผมไม่จริงใจนะห่อเออตัวเนี้ยก็ก็จิ้งก็ก็มาแต่แล้วก็ว่ามีสั่งเงี้ยจังว่าแข่งจริงโน้ตเอาแข่งจริงโน้ตเอาที่สามวันวิ่งสามวันเหนียวงอคือว่าอ๋อทำไมจะวันมาไปเจ้าเนี่ยตอนเรียนหลังเนี่ยก็ต้องเรียนเพื่อการคือเนื้อเกี่ยวกับ tôi biết được ác kỳ bỏ là sẽ đơn điện vai ông kia đâu khi đã bắt kỳ lệ sạc kỳ lệ các kỳ bỏ là sẽ điện các chị phèn chứ hề kìa ác kỳ thuộc thiệt xóm nó phèn mà không à hả bà tên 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 Pak ki susu sen ni kaya saya. Apa? Nak susu sen kena tak tak. คือจะเดาเนี่ยกระป๋าตัวกว่าขนาดกี่สูงข้ามไปเนี่ยคันคันคันเว้ยกอละกอละเดี๋ยวนึงก็คือเรื่องที่ชิมหวยอ่ะอันนี้เอาไปเลยจ้ามาอันนี้ก็เดี๋ยวปาสปอร์ตอันนี้ก็เดี๋ยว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 อ
ไอ้ไอ้ตัวไอ้เจ๊ไอ้ใหญ่ เรียนคําอินเตอร์เน็ตมาอุทวนกันก็ได้อุทวนลงไปแห้งล่ะบอกรถแนวมากโอเคเมื่อมากันหน่อยอาสากรถอายังกับสิกสิกของนาดันขัดเห็นอายังคอยทะเลาะอายังจําเรื่องราวโซเชียลได้แต่บอกรถแนวมากโอเคว่าไงว่าไงเดี๋ยวเราเจอ ว่าแบบเพลงว่าอุทวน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 อุทว
Ken Rasian. Ipa motoin tayin. Apo lo ne na lai chang a oginin mu. Ta chang a ogin dong ki thut hei sak dua. Sia ken te pen meeting meeting a aum lai ta. To a meeting na ogin tai tai wing wing. Sia ken sia ken. Ne pa motoin tai apo apo lo ne na ke. ชิมาบาเมเดนโซบาบาเนาะเนาเกลาปอปังลอเนลนาเกลาโอกินาคาตองซอมเบดเลนอารมณ์เต็มมีนฮิคอนตินาเตเป็นทับจินทํามันดักตัก ไฮวีอ่ะฮิตตักเตนองไปตะเกยสังคมปออ่าสักคําเต็มเบ็ดเกยโลโลเซนูปาซงอ่านะเซกิมวากิไบดอนอารอบลุนยาอุซานยากะซากะซาอาลิมบามะนะกุนวันเนนะอะลาลอมบาลุนยูเกียวตะกาเอ็ดเบ็ด Aku hitam seluai tengah. Hibang ngasa pilih zila ilo. Toteng. Aku bela banget. Ya, tak ngomongin. Aktui kukal karena gabuan. Asangka na was in the van. Min ngasa hong min baik bak ma kira na wan jiao kita le aman sebel tong hit sak na ngasa min baik ma ma hong sebel tong hit sak kita nga alom te lau tu te alom te ben te ka tong hoin ko nga so hoan neo ki apiak na alom nun lim sa zo lo lai Lim Sazolai. Go Florida lama. This idea sum khak dia ya ke ko kolgam lam. Khat bei ulian sam dia ni kolgam sum khak ya western zone ni ta. Tu pen ka ho la ta ko kit tua kai ja ko an ne ne ulian te ta. Kan evil ama bai ba to kolgam to ki ho ja je. An kan ek lai tak wa uen te tak ki ho uen khang anung gen sa ken che ve tu pana kol gam lam ten bang to e kwa min to e nung nung kha ku che u lian som dian nin u sten zu nian ta na chi ho kan nin wai sa ne u sten zu nian ta na chi ho bang e wai sa ne Kuniang gua California tung luaran gitu. Ayalai pendel ka ayalai cuma sia katong. Ko lai untung tanah. Oh lan tahu. Ko lai untung tanah aci le. Kuniangin aku kacang lah Delta muai cang. Delta. Kima pama itu nggak delta lalu kita tanya cuma delta ayang ada delta ben airline ini kacia nggak atun atun kita kacia nggak amenta apa aku nggak sedle amenta apa nong tu kami nai som ni lelai li sumbek ngomin lah nai som ni lelai li kita yang jak pau กูต้องในซ้อมนี่เลยในรีสานในหลบจริงในหลบเลยนะ
ก็เกเกอ๋อตอนนั้นก็ทนหนอดินเปียนอันมาเกนเบนนินคือซะเนี่ยกันนี่หยังแต่เนี่ยอันนูเนี่ยอุสังกําเปิ้นนูสิแหละอํามาเป็นก็สะเวนได้อ่ะคอนเฟรนซ์เลมิเชียนกิเคนเย็นกิเคนกิเคนเจลาเนี่ยอันตะจิเลยกิเคนนี่ตัวเป็นกันนูหยังหนองกายสับเปียนได้เว้ยก็เป็น อะคอนเฟรนซ์แต่เป็นเฮียเก่าทอนแต่น่ะเกขอบกันจังวะคอนเฟรนซ์จิเลละสวกที่มามาแล้วกันนู่นเนี่ยพี่น่ะคอลเพนน่ะจ้ะก็สวกพี่น่ะคอลเพนน่ะจ้ะก็สวกจิทุ่มไปขอจิจังคอลเพนมาสวกคอนเฟรนซ์มาว่าสวกขึ้นคอลเพนอาจารย์ก็คอนเฟรนซ์อ่ะมาสา อาจารย์ก็เพนเพนจะจินนู่นน่ะอะมันจะคอนเฟรนซ์เพนจะคอนเฟรนซ์เนี่ยคอนเฟรนซ์จะเนี่ยมีชื่อได้กันที่อีมิสอกได้ที่ซาก็พอลพอยซิมเดียใจเย็นแต่พอลินกับปาซอนนะใช่มั้ยกับปานงที่เทกิ้งมันเกี้ยง จริงๆว่าเสียงอ่ะอารมณ์เป็นอดุเทนะดิทุกคนว่าเป่าตอนตัดชมเป่าเป่าตั้งร้านอะไรกันสั่งโซไลครั้ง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 ครั้
mam lo bung. Ayun bang ba ko bang ko kwa kam lo sot pen kwa ka pai bang chang a ayun to kha tong pi lian ye ne ai ka thu na ayun bang thai ayun a yang a ka zak zak chang a an a gam lua ayun na ko pi te pol kha ki pha kha pian da nai ve ก็ประสานแต่วันสักเป็นเชียงแค่นาเกาทอดแต่วันสักเป็นจีบวนบวนนั่นเดียวเซนปีเปียนหม้อมวลรังของจีปั่นนั่นดีขอเซนปีเปียนนั่นจะพอพี่แต่จีบวนง่ายๆแต่ไหนแม่รัวก็เซนดิตักเกมมาเด็ดวัดเดียวกับป้าน้าก็จีเป็นกะกังนี่นะมอก็มวยน้ำมันเนี่ยแบบนี้กะกังต้องตัวไอ้กำก็มาจีจะงากันไงสุดนะบักบัดบัดที่โอ้ยบัดไอ้จะงาน่าได้เกินกินบอลปีอาอารมณ์เป็นเซตบิงจวกสักินตุลละจังอาจวกสักินแต่จังอาอารมณ์ดังเต้ขัดินตุลละจะบีอาเดย์ไอจังอาแต่จังอามันอารมณ์ขัดละอารมณ์ขัดละอารมณ์ไอจังอาดีเดย์อันนี้ว่าเซนพีตัวตุลละจังอาอารมณ์ปานาจวกสักินตุลละจะบีอาอารมณ์ป้าขัดเลยสักินอามันจ่าใส่ก้อยซาของอาเซปก้อยซาข้างไงประมาณใส่ใส่ก็ใส่เยอะตัวใส่เยอะเลยการที่มันปั่นตัวกำลังรำขวาเจ้าตุ่งดิ้งอาเจ้าตุ่งดิ้งกัดเจ้าหนุ่มพี่คนขัดดินะปองเดียนตัวแกพวกพี่ปองเนี่ยน้องอะไรพี่เกย์ปองเนี่ยน้องอะไรนะสิเนี่ยลูกเ
tadi mah ada sinten nak buat ding lebih apa ya cila duk ya pang di nangit duk keng kalau ada sinten nak buat ding lebih duk ya dua Ibu harus hadir Pak. Baca masih Pak. Kepak kagang pau. Kagang pau. Sultan Pak. Kau pipa ini nak. Tanya nak ane nak sun pelu dah. Kamu tiap hari lama tak cedok, lama tak cedok. Kau pipa ini nak cia cia dongin. Tanya nak ane man bang zabe cia cia dong. Kadang cia tadi.เจ้าเจ้าของข้างนี่น่ะเนี่ยนี่เป็นกระพิตันของไอ้เด้ป้าต้องหาดิ่งเป็นอหิตันเฮ็ดตะไหนแล้วบ่เกาดิมีบ้านเป็นเอาบ้านแสงตอกกินอาการเสียงกวยน่ะเกาดิมกูสิกินอันนั้นจ้ะ
ปดงเป็นอากาละอักบอมอิจิเวนมอตัวที่มานาลานาอาซวงเบียงบาลเบเบกวยเลยเข้าหนีก็ไปขีดตักเจอบปดงการเวก็ถึงผมเปียวเลยลมก็เป็นก็ยังทำยังฟังเนี่ยปุยันตาเลียนะป้าวิสเลียชนะตัวเบียไปเจ้างาอาจจะเจ้างาไม่ให้เจ้าตัดสินมูฟินะก็จะกูสอนนั่งกลัวเบะจีเด็กว่านั่งวิสเลียตัวเอ๋ยตอนที่จะต้องกูสอนต่อกลัวเบะไม่ยามอาจจะว่านั่งไอ้บ่กว่าเป็นเฮี้ยมจิแต่น้ำมันเป็นกว่าเป็นเฮี้ยมจิแล้วฉันเดินได้จ้ะกว่าน้ำไม่ว่ากันนู้นเต้กันนู้นเล็กกว่ามาเลเซียไปเดียวรังของว่าตุ้มกับป้าอามาเล็กรังของว่าป้ากำมังไอ้เจ้าทอนเชียมได้พบน้ำบัดเทือกกันนู้นพงเสถียรกำมังเรียนปีพงนั่นเสถียรหลังปีเสถียรน้ำนักศึกษาบอกว่าน้ำกองทีลาสามวันกระกันดำบุญสิกันแล้วดูหนวดกับว่าชวนปากเกลตะละอามันปากโฟมนะเนี่ยใครเกลตัวปากโยกาเจียเออฟังโยกาเกลตะละไปอาเจเจนะโคทักะดาหุเตะวนก็ไปชุกเลยอาใครเกลกิบุงอามาเกปะอาใครเกลกันดำเต็นกองข้าเหรียญตุสุไกเจ้าพบอีเต็นผู้ชวนแรกกันดำใครเกลโหระกิเดบุสองผู้ชวนเยอะขายแต่หมดมันอับปุ่นเลี้ยงเลยอับหอลอับหอลทุกเห็ดผู้สามเด็กของข้าตุ่นจังอ่ะผู้สามอาเซงหอเลยผู้สามมันแกงบุสิกังกังลายอับปะหนูกังแต่นี่ผมล้มป้าเป็นอาจจะอ่านเอาไว้เลยกำลังในการงานส่วนถ้าเอาพอลพี่อุ๋ยคัดพอลพี่อุ๋ยคัดแกมินคุณเจนี่มอพอลพี่อุ๋ยเราคัดนั่นก็เจ้างานนี่คัดกำลังเราว่าควรกล้าพอลพี่อุ๋ยเราน่าเสียเจ้างานกันนี่บุ้งนี่ส่งกำลังมาทำเจ้างานอีพอลพี่อุ๋ยสิเล่พี่อุ๋ยสิเล่เล่ไปต้องเปลี่ยนไปเลยไปต้องเล่ยนี่นี่ครับลำยาคำดูคำแรกคำดูคำแรกลำเต็มมากคำดูคำแรกมาหาตัวที่หาตัวที่ตัดไปแล้วถูกไหมเจ๊ไม่ดังตรงเปล่าหลุดเออปัจจุบันทีนี้เราไม่ละตัวแก้วติดต่อด่าแล้วอาทิตย์ตะกัดถูตัวแรกตะกัดถูถูกินเหตุแล้วกระดาษบอกโว้ยเชียงตัวนั้นบอกก็โว้ยเชียงกับปะถอนเงากับปะถอนเงาสามแหวนมาที่ไหนเชียงเราจะปะถอนอันนี้จะดูเจอปะถอนเงาเฮ้ยยังคิดตองตองเชียงเลิกกินมันไปไอ้เราอัดกินเหตุด้วยนั่นคิดตองเป็นโว้ยเชียงนุจิมจิเซนยากันนุจิมว่ามาเลเซียผลิตเต็มละมั้งผลิตเต็มละมั้งเชื่อไหมว่าส่งเด็กเลยท้องแก่เลยเป็นไปหรอกตัวตามไปใบตัวลดเลยอาหายกินเองอาหายกินเองแบบสำโก้ท้องลดได้
ตองอังตะมงสิพอดิบอกสิชูตองตองกวงแกนพอดิบพอดิบหลอกันแล้วคงก็จะชูนะห่มนะห่มเอง
ก็เป็นพี่นี้ไว้ไว้แจ้งเอาทุกอาการแล้วก็ตัวจะเผ็ดวัวตายก็จุดหลอมหนอมแซ่บสองเดือนวัวตายก็ออกก็เลยนะตอนที่จะไปกลมกลมไปเช่นลีวาไซอะก็ลุกไปแจ้งอะอามาจะมาสบก็มาเลยมาสบ
Kamu
ต้องแกต้องเห็นเป็นเหรียญไลฟ์กับภูบางเลยไม่ต้องเหรียญไลฟ์ก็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 ต้องเอาเงินไปกวยตอนนี้เลยสมัครด้วยนะรวมหลวงปีก็เลยพาโนวินเป็นประเด็นของเราเจ้าอี้ไปกันกับคนอื่นอ่ะอัปสรรไว้ที่แซมเช็ดนี่ของเจรไลฟ์ว่าหอยก็เลยส่งไปด้วยอัปสรรไว้นั่นเป็นสร้างยิ่งสร้างสักแล้วอ่ะ来，现在就唱歌。阿门，叫我接，都过了很多。阿门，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 阿门
不讲办法知道知道吗？啊，但贝贝说你没被上面。咁啊，全部兼了五个啦，三个嘅，啊，五个啦，三个，加埋兼了拉人行，先话俾我，三个嗰张 Sunday School 先话一先。今天大家，今天是咩啊？有五六台车，先买到。ที่ตั้งกับตรงตรงมาหมู่ก็หมู่ปีแค่ชาวบ้านก็หลอนก็มาบอกแต่อารู้ว่าจิตเขามันหลอนผมก็ไม่ใช่เมาแล้วมันเป็นอะไรกันทำไมมีก็โดนบวกดองเขาว่าตุ่นเลี้ยงแล้วตุ่นแอร์โดนแล้วติดแอร์เข็มถุงไงหรือว่าต่ำจีตระต่ำขึ้นละเอาไว้ฟ้าห้องพี่เอาไว้แจ้งอาชุนเป็นมังเป็นมังจริงจริงเรื่องแจ้งอาจมูกนอนเลยถ้าไปที่นอนก็จะนอนพวกกระเชลขึ้นมาเลยเจอแบบถ้าไปนั่นลิ้นหายกันหมอกอาชีพนั่งตองเมียกเฉลี่ยมาขี่ขี่ก้นไปเลยจู่ก็เห็นเงี้ยจะควงหางกินไม่ชอบกันแล้วเดี๋ยวของยันตุนก็จะเสพเป็นไม่ชอบกันใช่ไหมก็เป็นทันเวรมิถะของต้องดีไอ้เจ้างากินช่วงอาบันจังก็เห็นเฮียแล้วอาแหวงว่าไอ้มิเตียของตุ้งทำวันนี้ก็นำตุ้งทำในตอนก็ขนมไปเทกระดานน้องเป็นอมบุแสดงก็หลายตะการใส่คนนั้นอาเทสหลอกกันใช่ไหมเอ็มเป็นคนไปกับเอ็มแต่ถ้าเป็นมอก็เล่นจังอ่ะมินดัตเองเลยอะมาผมมีแต่คำมาไปอารมณ์ปั๊มนั่นหรออาชีพก็ไม่ใช่อะมาผมไม่เยอะเกินแล้วเว้ยว่าก้าเลยว่าอาทิตย์เด็กช่างแชร์มาเลยก็ย่าแต่ก็ย่าแต่ครับยังมีกิมมันได้ในจังหวัดที่เก็บจุดเรียนถ้ามันอะไรที่หรือว่าเช่นมีทักษะทักษะเรียนชุมชนที่ชุมชนเรียนจังอพยพเป็นคนมุ่งตรงไปเลยท่องไปครับก็น้องทองเจ็ดดาววัฒนามาฟาพูก็รับกับพันบกบุกบ่อบ่อด้านเลยเนาะ
ตุเป็นเขาเป็นแต่ป้าป้าเก่าแต่เราก็พออินกับป้าหูปีเป็นเจ้าก็ป้าละป่วยด้วยเจ้าป้าเก่าจิ้มจ้างหอกินกินละเอ็มองถ่ายด้วยเอาเงินเยอะยังทันจีเอ็มบุบบอเอ็มบุบบอกินด้วยเอ็มบุบบอกจำเย็นไม่ยังไงเจ็ดดีจังมาคัดแบกเงินนะนางก็กำไรบัวกูจริงจริงหลานหัวหนึ่งไม่ปีนี่จริงซ้ำพี่จริงหลานหัวหนึ่งเดียวเลยกูกินกับแอร์อุจินกับจริงเนี่ยสั่นวัวคนกูเห็นกว่านั่นแล้วปีนี้น่าแค่พี่หมูเก็บตักไม้ไม่เจ็ดจริงกับการเลี้ยงเก่งมากเลยนะน่าต้องอาทิตย์จิตาเบสิกันเลยกับการฟังเงินที่อันวัดเราที่ของลาบัสิตเดียวเอ็นที่ของลาบัสิตดีที่เดียวไม่กี่ตักมันนี่เจ๋งกันนี่น่าต้องสิเต็มเต็มนิดอามาอามิหนักสู้เลยอันนี้ต้องกินสิมีจิตาน่าต้องสิเต็มเต็มนิดจิตาสองสองแล้วแหละขัดไม่คงขัดอีใช้ยังขัดเดิมเลยพี่จะได้ยินกันนี้เองกันนั่นแหละป้าอ้ามาแบบป้าสิเดี๋ยวป้าอุ้มไปสิเนาะคิดมันนั่นเองกี่วันเนี่ยฟังการที่เสบบ่บ่ตัวแบบบ่บ่สิเนาะจริงจังหวะกำลังใช้อ่านพวกการที่เขาดีมันนั่นไหนต้องอ่านพวกการไปนู่นจะจงเอ้ยอามาลาปาลุนนาปังกาเวลาจิตวันเราเป็นจงมูลาเวจังอ่ะกันนี่เห็นวันนู้นเบ้เสียงเล็กหนักมึงเกย์ตักมาที่ไรอ่ะอันกี่ปองต้องมูลาเวเสียงฟ้าเสียงเล็กหนักมึงเกย์ติ๊กเฉยไปเงี้ยแกต้องทำเก่งไปเก็บซองกว่าซองหลายกี่ครั้งแกซองตาจิ๋งไปได้ลูกลูกมาเป็นลาเป็นมาเลเซียไปมาเป็นลิมเซมามาได้คนซาลาเขาเอียนมาเขาเป็นอุจินกับจินเด็กตะกาเอ็นนินะชีวิตเต้ควบวันเต้สไตล์สันวาลูกบุ้มแน่แน่เล็กกี่สั่งลายยอมนายเล็กก็อุดมีเป็นอามาชุ่มเย็นหล่อจริงไรจริงไรเกณฑ์ต้องถูกจริงเย็นสั่งหลบนวลตัวลายตักตัวลายตักกระใสขัดดูก็เลยพร้อมลายตักดูหวยเปลี่ยนบายก็คิดถึงขยมโดยจริงไรลุงคำเปลี่ยนในจริงไรปีเต็งไปจีอะยังเปลี่ยนทุพังเปลี่ยนหลบนวลยังบานเลยนี่จะกุนสุกดินเจริญนาหน่วงสารอาจจะกินต่อยเติมกับผัดผักตุ๋นบะไก่ทุกท่านเอาไปลงสุกตะการกินได้ทุกท่านจะเอาไปกินงะหรือไว้ตั้งแต่เซนจีนแล้วได้เลยปีทุกแบบเบียดมันนะต้นบักเก๋ยจะนานแล้วนะต่อยเติมเหลือเร็วจนถึงเวลาทุกท่านจึงคาดในในแบบว่าเดี๋ยวทุกจังยะขายเราปนเอาปัสสวนปูสวนแก่เดี๋ยวกับปูสวนมาอามาทำเป็นเขียวแก่จากนั้นอามาอินลำมินไอ้ลูกเป็นบิดตักว่าบางเสียงโซ่ด้านนี้เว้ยบางเสียงโซ่ไรจังอ่ะนี่อสวดจังอ่ะอารมณ์นักเต็มลูกนิ้วกับด้านนี้เว้ยแต่กับปูสวนนี่จังอินนี่เสกงะเละละตะเวก็ด้านนี้เราถือว่าก็พูดทางเสียก็ละสิกาลาไปยินก็พูดทางแต่กานานแต่กานากานาแต่เบียกันเบียกนี่ทั้งด้วยจ้ะกรณีทั้งทั้งด้วยจ้ะและข้าส่วนในนี่เสกเละละตะเวเกณฑ์ขัดตรงเกณฑ์ไว้
อุดกินก็พามาเทศกวดตังค์อุดอุดกินปันว่าอนาวอนาวนูขัดินอะป้าแต่ว่าอุดกินป้าถึงแล้วป้ากระสุนหลบหลุมด้วยที่เดียปันนั่นกระสุนอ่อนมือนั่นกระสุนอ่อนยี่หลายรับปากก็ไปเย่ที่เด็ดก็หน่อยปะไอ้เจ้าไอ้เซนไอ้มุ่งมั่งมั่งกับผู้คำทรงเชียนกำลังมาหน้าเซนที่เซนอามาเบลยังแง่สักเปลี่ยนนะในตำเบลยังอากิลมาที่เซนอากิลน่าจะอากิลน่ารู้หน้าเซนโลเกลก็พิจารณาทางกิจการแต่ที่ป้าเคนก็อากิลน่าตุนีเซนโลเกลหนึ่งก็เจียนอาเซียนแล้วมาบอสไปนาเรลูกมาลูกไหนบุญลูกที่ไหนก็ไปยินเจ้าเนี่ยบุกก็สอนเจ้าแล้วก็เจี๊ยบงาเฮ็ดเลยป้าเต้เส้นกับว่ามันมาแยกกันไปลงถ้าเก่งเองอีกข้อผิดแต่คนขัดก็จำนักแต่มาแบบใบด้านมือตากันในขั้นเดียวหลังชัดปะเนี่ยผู้แบกตาเส้นนะว่าดูเส้นได้ไหมดูมาดูเป็นไงกับใครดูกันนักเตะมาบางหัวฟันเป็นกรรมตะกาสมมติสามะละสมมติป้าไปจังอ่ะอาจจะไหนก็จะไงจะเราจะนัจจานวมนัจจโลงัมโลปาเล่าด้วยตายเจ้างาอาจุลันในคักเกณฑ์ในเจ้างาจะรัวพอละจำรัวเฉลี่ยก็กินข้างาบ่วนข้างาดุยเนี่ยข้าตักกิสุนัจจาข้าต้องมีคือตะการเราป้าต้องดูคำรวยนัจจางัมโลมีตายเจ้างาอาจุคำมาเบงโลดีเจียอาจุยสมาบัติเดียดุยละบดรัวพอละจำรวยเจ้างาบ่งรวยนัจจาข้าเป็นคนนี่กิมรบไปจังอ่ะอาทิตย์สิบวันแล้วแบกตามรบไปจังอ่ะอาจารย์จะได้ทำสันวันแล้วคุณลุงส่งปะนะเอาผู้ชมไปเนาะลุงคุยนั่งกันจะโกงจ้าดกยาดกกันก็เลยมาตายก็เลยตาแจกไก่ซ้อมมาเฮลโลเดียที่ถอยง่ายๆเจ้าผู้ป่าวคนนั้นถอยร้อนเด็ดมันง่ายเลย
kana hei to ak bon hat pai ka pai pai ni mo hel ri lu mo ti ka ti bo le u bang bang da ni dei ta pai ra tam be ya mo tin tre min nai lo do dan ni ki a ma in chao du a pai le a le lu ja ma a lo no se na ma pai na tu le bu ba ben tan a le lan pa na ri tu le do le na mo ke la ja mo tao ta ma lo a ta lan pai se na mo ke la anu me na sa lo ve ja a lo no do mo no